ยันตุนิมิตตัง อวมังคะลัญจะ โย จะมะนะโข สะกุณัสสะ สัทโธ ปาปะกะโหตุ สุขินัง อะคันตัง พุทธานุภาเวนะ วินาสเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหีติ ยันตุนิมิตตัง อวมังคะลัญจะ โย จะมะนะโข สะกุณัสสะ สัทโธ ปาปะกะโหตุ สุขินัง อะคันตัง ธัมมานุภาเวนะ วินาสเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อนุตตรัง ปุญญักเขตตัง โลกัสสาติ ยันตุนิมิตตัง อวมังคะลัญจะ โย จะมะนะโข สะกุณัสสะ สัทโธ ปาปะกะโหตุ สุขินัง อะคันตัง สังฆานุภาเวนะ วินาสเมนตุ วิปัสสิสสะ นะมัตถุ จักขุมันตัสสะ สิริมะโต สิกขิสสะปิ นะมัตถุ สัพพะพุทธานุกัมปิโน เวสสะปุสสะ นะมัตถุ นะหะตะกัสสะ ตะปัสสิโน นะมัตถุ กะกุสันทัสสะ มาระเสนะปะมัตถิโน โกนาคะมะนัสสะ นะมัตถุ พรหมนัสสะ วุสีมะโต คัสสะปัสสะ นะมัตถุ วิปปะมุตตัสสะ สัพพะทิ อังคีรัสสะ นะมัตถุ สักยะปุตตัสสะ สิริมะโต โย อิมัง ธัมมะเทเสสิ สัพพะทุกขาปะนุตตะนัง เย จาปิ นิพพุตา โลเก ยะถาภูตัง วิปัสสิสุง เต ชะนา อะภิสุณา มะหันตา วีตะสารัตถา หิตัง เทวะมะนุสสานัง ยัง นะมัสสันติ โคตะมัง วิชชาจะระณะสัมปันนัง มะหันตัง วีตะสารัตถัง วิชชาจะระณะสัมปันนัง พุทธัง วันทามะ โคตะมันติ ยะโตหัง ภะคินี อริยะยะ ชาติยา ชาโต นาภิชานามิ สัญจิจจะ ปะนัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ กัปปัสสะ โพชฌังโค สะติสังขาโต ธัมมานัง วิจโย ตถา วิริยัม ปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สมาธุ เปกขา โพชฌังคา สัทเท เต สัพพะทักขิณา มุนินา สะมะทังคตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง เข กิรเณ ตุกขิเต ติสวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อะภินันทิตวา โรคา มุจฉิงสุ ทังคะเณ เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกทา ธัมมราชาปิ เขลัญเยนะ วิปิริโต จุณฑะเถเรนะ ตัญเยวะ พะนะเปตวานะ สาทะรัง สัมโมทิตวาจะ อาพาธา ธัมมา วุฑฒาสิ ฐานะโส เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ทินนานัมปิ มะเหสินัง มัคคะอัตถะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต โดยพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์อันศักดิ์สิทธิ์ อันตั้งจิตตั้งมั่น อาตมาภาพขอถวายเป๋นพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอพระองค์ได้ทรงหายจากอาการพระประชวร ขอพระองค์จงทรงมีพระสุขภาพ กายใจแข็งแรงดุจดั้งเดิม มีพระชนมายุยิ่งยืนนาน ได้ 120 พระพรรษายิ่งยิ่งขึ้นไป ขอถวายพระพร โอ้ กรมอุตุเปิ้นเตือนเนาะ เปิ้นว่าไว้ วันตี้นั้นเถิงวันตี้นั้น เดือนนั้นฝนจะตก จังหวัดนั้นจังหวัดนี้ อำเภอนั้นอำเภอนี้ แต่ว่าฟังเปิ้นเตือนแหมห้าหกอำเภอ แห่งดงปะเตียง แห่ปะตวย ตังเมืองเป้า เมืองฝางกั๋นเนาะ แม่ริม แม่แตง อย่างเมื่อเอี้ย หลายตี้หลายหน เปิ้นว่าระวังน้ำท่วมน้ำหลาก ฝนตกหนักระยะนี้ ก็ในเมืองเจียงใหม่ ต๋ามกาดต๋ามลี้ ต๋ามตองกาดต้งฟ้าบดเนี่ย นั่นมาหน้าท่วมมันก็ท่วมแต่ ระวังไว้อี้ก็แล้วกั๋น นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบันบัดเดี๋ยวนี้ 24 ชั่วโมง แต่ว่าตื่นเจ๊ามาก็ออกรายก๋านอย่างเงี้ยนี่ ไก่ขันลูก ไก่บ้านมันขัน จับพอดีตึงวันตึงวัน ก็ออกไม่ออก จ๋นฉันข้าวเจ๊าเรียบร้อย กิ๋นข้าวงายเรียบร้อย ได้สักกำฝนลงมาละ จ้านักนะ ตี้หนองตองนะ มหาบดีเนี่ย มาเถิงตำบลหันแก้ว พดหางดงลงบะ บะ บะ ผ่อหนตางได้ข้ามมาหันนะ ฝนตกหนัก ตกมาเถิงในหัวในเวียงแม่ญาติโยม จ๋นมาเถิงวัดอินทขิล เดิมเมืองจังหวัดเจียงใหม่ ลงรถก็เป๋นตุ๊กข์เป๋นยาก เอ้า ฝนมันลงขนาดนัก แต่ว่าเปิ้นหื้อรถเข้าไปจอดในแล้วก็ถอยออกมา ตี้มุงตี้ห้อง ก็จอดในแล้วก็เดินไปตี้โยมหนานวุฒิชาติ คำปัน เปิ้นจัดคล้ายวันเกิด นิมนต์ไปแสดงธรรมเทศนา เอาแฟนพันธุ์แท้ โดยจิตอันศรัทธาอันแน่วแน่ โดยความเลื่อมใสในพระรัตนตรัย คือพระพุทธ พระธรรม พระสงฆ์ ฝนตกฝนลงปากั๋นมาอยู่ เอารถเครื่องรถยนต์รถเก๋งมา อาตมานึกในใจ๋ว่าคนคงบ่เกิน 10 คน ตี้ไหนได้คนเป๋นร้อยๆ ส่วนมากก็เป๋นเตวดานะ เตวบุตรมีบ่หลาย พระอินทร์ก็มีสามสี่ต๋น อาตมาอีกต๋น มาจากอำเภอแม่วางต๋น วัดดอยสุเทพอีกต๋น มาจากวัดยางกวงอีกต๋น พระอินทร์มีอยู่สี่ต๋นเนาะ เอานี่เป๋นท้าวสักกะเทวราช ยกเก่าได้ เอาฝนตึงบ่เอื้อน อันญาติโยมตี้เปิ้นฮับอาหารก๋านกิ๋นก็ยังเอามาอยู่นะ เนี่ย แรงศรัทธา ศรัทธาคือความเจื้อ เจื้อว่าบุญมีบาปมี ใผทำดีก็ได้บุญ ใผทำบ่ดีก็เป๋นบาป บุญเนี่ยญาติโยม ทุกคนเมื่อทำแล้วมันสบายจิตสบายใจ๋ มันมีความสุขอย่างบอกบ่ถูก แต่ว่าเถิงเวลา 10 โมงก็เริ่มเตสน์ ท่านตังหลาย เริ่มเตสน์ ใจ๊เวลา 1 ชั่วโมงก็จบเอวัง แล้วก็ปั๋นปอน ต่อจากนั้นก็ไปฉันข้าว ส่วนว่าตี้หั้นโยมหนานวุฒิชาติ คำปัน เปิ้นก็แจกของขวัญ อันนี้ก็ไปหอมไปสามชิ้น พัดลม หม้อหุงข้าวสอง พัดลมนึ่ง แล้วเปิ้นมีก๋านตั้งองค์ผ้าป่า เปื้อหาปัจจัยสมทบในก๋านไปมุงหลังคาอาสมตี้ปางบ่าผ้า จังหวัดแม่ฮ่องสอน ญาติโยมผู้ใจ๋บุญตังหลาย เปิ้นก็จ้วยกั๋นคนละเล็กคนละน้อย น้อยเปาะน้อยก็เป๋น ฝนก็มอกส่างมอกจ๋างหายไปน้อยเดียว แต่ลงซิซิซิอยู่ เตสน์ธรรมจบเนี่ยอย่างเรียบร้อย กลับวัดหนองตอง อำฝนมาสุดตางอยู่ หนักเป๋นบางตี้ เบาบางเป๋นบางแห่ง จ๋นมารอดเถิงเติงวัดหนองตอง ป้อแม่ปี้น้องญาติโยมต้านผู้ฟังตังหลาย เมื่อมาเถิงตี้วัด ก็อยู่วัด ฝนตกไปไหนบ่ได้ ก็นั่งเตสน์ธรรมพ่อง อ่านหนังสือพ่อง เหยียดเอวเหียพ่อง ต้านตังหลาย จ๋นค่ำจ๋นมืด ได้พักผ่อนนอนหลับ ตื่นมาก็มาปบมาปะกั๋นอย่างเอี้ย ฝนยังลงอยู่นะ บะบะบะนะ เม็ดบ่าเล่นบ่าเล่นนะ ตกมาตั้งแต่วามาจ๋นเถิงปัจจุบัน หยุดไปเป๋นบางครั้งบางคราวเต้าอั้น หันข่าวดูข่าว เปิ้นแจ้งหื้อฟังพ่อง ตี้หั้นก็น้ำท่วม ตี้หั้นก็น้ำหลาก น้ำป่าก็แห้งเน่อ ป้อออกแม่ออก ต่างอำเภอต่างจังหวัด ตังแม่สายก็เจอแถมเนี่ย ระวัง ระวัง ลมก็ยิ่งน่ากลัว แต่วานี้ต้องขออนุโมทนา ต่อญาติต่อโยม ต้านผู้ฟังตังหลาย ตี้ได้ปากั๋นร่วมบุญร่วมกุศล มีหลายต้านหลายคนเนาะ ตี้เป๋นแฟนรายก๋านธรรมะ เป๋นต้นว่าแม่สุทิน ควรจอมธรรม บ้านโป่ง แม่แฝกสันทรายเน่อ ตลอดจ๋นแม่สุนาพิบูล แม่สุระอุปนันท์ แล้วก็ป้อประภัส จันทร์ศรี ดวงแสง สันประจักษ์ อันแก้ว นะ โอ้ ไปปะกั๋นปู๊นอยู่โลดว่าเนาะ เปิ้นใจ๋เถิง แม่จันจรัส แจ่มกระจ่าง อันนี้ก็อนุโมทนาขอบใจ๋นักๆ พี่น้องญาติโยมต้านผู้ฟัง วันนี้อาตมาจะออกวัดต๋อนเตี้ยง ก็จะไปงานประชุมเพลิงศพเจ้าวัดต้นงิ้ว ตำบลสันป่าหวาน อำเภอหางดง ต๋อนนี้อายุได้ 51 อันนั้นก็ไปเตศน์จ้วยเปิ้น ฝนก็ตก ธรรมชาติอะเนาะ ปื๊นตุ๊ลุงไปเน่อ ไปปะกั๋นเน่อ ทำดีไว้ญาติโยม มันจะบ่เสียหลาย ทำคุณงามความดีไป เวลาทำ ใผจะว่าหยังก็จ้างมัน จะไปท้อแท้ จะไปท้อถอย จะไปหมดอาลัยต๋ายอยาก บางคนนี่ทำดีมักจะมาบ่นว่าทำใบ้ทำบอด ทำแต๊ทำบ้า บ่ม่วนนะตุ๊ลุง ยังโดนเขาว่าอยู่ อวดมั่งอวดมี อวดร่ำอวดรวยก็ได้หน้า เอามาอย่างหน้า ขนาดหน้าเดียวเนี่ย พุทโธ ธัมโม สังโฆ เป๋นตุ๊กข์ก็ย้อนหน้าเดียวเนี่ยกะ ปากก็จะกิ๋น ปากก็จะอู้ อู้ดังก็ดมกลิ่น หูก็ได้ยินเสียงเนี่ย เป๋นต๋าก็หันอันนั้นก็หันอันนี้ ตุ๊กข์มันจะต๋าย ถ้ามีสองหน้าซ้ำฮ้ายกะ แก่นต๋ามีสี่แก่น พุทโธ ธัมโม สังโฆ มันจะเดือดร้อนขนาดไหนบ่ฮู้ ฉะนั้นได้ไปฟังกำเขาอะ ก็ได้หน้าก็ได้ต๋านะ ก็ได้กะ หน้าต๋าดี หน้าต๋าจื้น หน้าต๋าบาน หน้าต๋าบ่โศกบ่เศร้า อย่างนี้ได้กะ ทำความดีมันจึงเป๋นอย่างเนี้ย หน้าต๋าอิ่มเอิบเบิกบาน คนทำกรรมบ่ดีกรรมชั่ว หน้าหมองต่องเศร้า กั๋วเปิ้นฮู้ กั๋วถูกยับ กั๋วเปิ้นนอนคุกนอนตาราง เนี่ย ญาติโยม ใผจะว่าหยังจ้างมัน ขอตั้งอกตั้งใจ๋ทำดี สร้างแต่กรรมดีๆ เน่อ กรรมอันใดมันหนัก คนเฮายุคปัจจุบันสร้างกรรมหนัก คืออนันตริยกรรมกั๋นนัก ฆ่าแม่พ่อง ฆ่าป้อพ่อง ฆ่าพระอรหันต์พ่อง โยมตังหลาย พระอรหันต์เนี่ย เฮาบ่สามารถตี้จะฮู้ได้ ว่าเฮาตังหลาย ว่าตุ๊เจ้า ว่าคนบ้าน ใผเป๋นพระอรหันต์ ใผเป๋นพระอริยบุคคล โสดาบัน สกิทาคา อนาคา อรหันต์เนี่ย เฮาบ่ฮู้ เฮามันมืดมันบอด แล้วก็ไปทำกรรมบ่ดี เกิดไปฆ่าใผคนใดคนนึ่ง ฆ่าตุ๊เจ้าก็ดี ฆ่าเณรก็ดี เกิดเปิ้นเป๋นพระอรหันต์เนาะ เต้า ต้นหนักเน่อ บอกเนี่ย บ้านเมืองก็หนัก ตังในนี่ก็หนัก มีแหมอย่าง โลหิตตุปบาท อันนี้หมายถึงว่าทำพระโลหิต คือเลือดพระเจ้าออกเหมือนกับพระเทวทัตน่ะเนาะ ตี้กิ้งบ่าหินนะ ลงภูเขาคิชฌกูฏ บ่าหินแตก ก้อนมหินไปถูกตี๋นของพุทธเจ้า ห้อเลือด ก็คือจ๊ำเลือดนั่นเอง กำหนัดสังฆเภทอันสงฆ์หื้อแตกจากกั๋น อันนี้หมายเถิงตุ๊เจ้าตังหลาย ทำหื้อคณะสงฆ์แตกแยก แบ่งกั๋นเป๋นก๊กเป๋นเหล่า เป๋นพวกมึง เป๋นพวกกู มีนะ ยุคปัจจุบันนี้ก็เริ่มมีละ มีโดยบ่ฮู้ตั๋ว นี่หมู่เฮา นั้นหมู่เขา นี่สายเฮา อันนี้บ่ใจ้สายเฮา ก็เรียกว่าแบ่งกั๋นไปโดยบ่ฮู้สึกตั๋ว ทำสังฆะหื้อแตกแยกกั๋น น้อยนี่จะลงสังฆกรรม ลงสังฆกรรมก็จะไปตี้หมู่เดียวกั๋นเนี่ย หมู่นี้บ่ชอบ จะไปชอบหมู่นั้นเนี่ย เริ่มละ สี่ห้าอย่างเนี่ย ญาติโยมต้านผู้ฟังตังหลาย เป๋นกรรมหนัก เรียกว่าอนันตริยกรรม ต๋ายแล้วห้ามสวรรค์ห้ามนิพพานนะ ไปไหนอะ ไปหม้อนรกปู๊นละกะ ฉะนั้นนี่ก็ขอฝากไว้เป๋นข้อคิดสะกิดใจ๋ เก้าจะทำ 10 จะทำ เยียะหยังลงไป หื้อมีสติตรึกตรองดีๆ จะไปทำจิตใจ๋ตกต่ำ ใจ๋ตกต่ำก็ไปตี้ต่ำ ใจ๋มันสูงก็ไปตางสูง จะไปตางใดอะ จะไปตางหม้อนรก หรือไปสวรรค์ กึ๊ดเอาคนเดียวเต๊อะเน่อ เอา มาต๋อนนี้ปะกั๋นตี้วัดต้นงิ้ว สันผักหวานหางดงเน่อ อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่ โอกาสหน้า เจริญพร ข่าวสารเพื่อการประชาสัมพันธ์ การจัดงานพิธีต้อนรับพระพุทธรูปเจ้าตาเขียวจำลอง หน้าตักกว้าง 9 ฟุต 2 นิ้ว จัดงานพิธีต้อนรับระหว่าง 13 ถึง 21 มิถุนายน พุทธศักราช 2568 จะประกอบพิธีเททองหล่อ กำหนดการวันที่ 18 กรกฎาคม พุทธศักราช 2568 ณ วัดบ้านเหล่าพระเจ้าตาเขียว ตำบลบ้านเรือน อำเภอป่าซาง จังหวัดลำพูน การจัดงานพิธีต้อนรับ 11 ถึง 12 มิถุนายน เวลา 8 นาฬิกา 19 นาที จัดแต่งดาสถานที่ ต้อนรับพระพุทธรูปเจ้าตาเขียว เดินทางมาถึงนครหริภุญชัย ลำพูน 9 นาฬิกา ตั้งประดิษฐาน ณ มหาพุทธสถานกู่ช้าง ปู่ก่ำงาเขียว คู่บารมีพระนางจามเทวี ปฐมกษัตรีแห่งนครหริภุญชัยแก้วกว้าง 13 มิถุนายน เวลา 18 นาฬิกา พระสงฆ์ 14 รูป เจริญพุทธมนต์ อภิธรรมเจ็ดคัมภีร์ ทำบุญทักษิณา อุทิศส่วนกุศลแด่ดวงวิญญาณบรรพชนแห่งนครหริภุญชัยทุกดวงวิญญาณ 14 มิถุนายน 9 นาฬิกา 51 นาที พระสงฆ์เก้ารูป เจริญพุทธมนต์ต้อนรับพระเจ้าตาเขียวจำลองเข้าสู่นครหริภุญชัย เสร็จแล้วถวายไทยทานภัตตาหารเพลแด่พระสงฆ์ตามลำดับ ระหว่างวันที่ 15 ถึง 18 มิถุนายน ตั้งประดิษฐานที่ศาลเจ้าพ่อกู่ช้างกู่ม้า 19 มิถุนายน เวลา 15 นาฬิกา 59 นาที เคลื่อนย้ายพระพุทธรูปพระเจ้าตาเขียวจำลอง ประดิษฐาน ณ วัดพระธาตุหริภุญชัยวรมหาวิหาร เพื่อเป็นสิริมงคลหนึ่งคืน 20 มิถุนายน เวลา 6 นาฬิกา 15 นาที เคลื่อนย้ายจากวัดพระธาตุหริภุญชัยวรมหาวิหาร ผ่านไปยังอำเภอป่าซาง เข้าสู่อำเภอบ้านโฮ่ง จังหวัดลำพูน ประดิษฐานชั่วคราว ณ วัดม่วงโตน อำเภอบ้านโฮ่ง หนึ่งคืน 21 มิถุนายน เวลา 6 นาฬิกา เคลื่อนจากวัดม่วงโตน อำเภอบ้านโฮ่ง เข้าสู่วัดบ้านเหล่าพระเจ้าตาเขียว อำเภอป่าซาง สถานที่ประดิษฐานถาวรต่อไป รายนามประธานสงฆ์ พระครูภาวนาโสภิต ฝ่ายวิปัสสนา ผู้ช่วยศาสตราจารย์ ด็อกเตอร์ เจ้าอาวาสวัดบ้านเหล่าพระเจ้าตาเขียว ติดต่อสอบถามเพิ่มเติมร่วมอนุโมทนา 0969525159 มือถือ 0969525159 ได้ทุกวัน รายนามคณะกรรมการที่ปรึกษา คุณย่าประกอบ สุริยจันทร์ คุณชวลิต สุริยจันทร์ ประธานมูลนิธิเจ้าพ่อกู่ช้าง ประธานสร้างพระพุทธรูปเจ้าตาเขียวจำลอง คุณลักษณา จริยาวัฒกุล และญาติมิตร คณะกรรมการศรัทธาวัดบ้านเหล่าพระเจ้าตากเขียว และศรัทธาประชาชนทั่วไปเป๋นกรรมการ ก็ขอเชิญชวนศรัทธานักศีลนักบุญทั้งหลาย ร่วมในพิธีต้อนรับพระพุทธรูปเจ้าตากเขียวจำลอง ระหว่างวันที่ 13 ถึง 21 มิถุนายน พุทธศักราช 2568 ตามกำหนดการดังกล่าว เพื่อร่วมอนุโมทนาสร้างบุญสร้างกุศล ร่วมความดีในการต้อนรับพระพุทธรูปเจ้าตากเขียวจำลอง ประดิษฐานถาวร ณ วัดบ้านเหล่าพระเจ้าตากเขียว ตำบลบ้านเรือน อำเภอป่าซาง จังหวัดลำพูน โดยพร้อมเพรียงกั๋น ท่านผู้ฟังที่เคารพ ในส่วนของการศึกษาธรรมะในรายการอภิธรรมบรรยาย วันนี้ผมเกษตร เพชรสำริด วิทยากร ก็จะได้นำปรมัตถธรรม จิตเจตสิกรูปนิพพาน ซึ่งมีอยู่ในอภิธรรมมัทสังคหะ และอภิธรรมคัมภีร์ นำเสนอสารธรรมดีๆ ให้ท่านได้เพิ่มพูนปัญญาบารมีดังนี้